พี่น้อง ซุมเจ้าเห็นน้องคอปเตอร์ไปขึ้นกับวงเสียงวิหคบ่ ไปขึ้นในฐานะศิลปินรับเชิญเด้ ไปเป็นศิลปินรับเชิญอยู่หมอลำเสียงวิหค นกพงศกร พี่น้องเอ๋ย เอ๊ะ ซุมเจ้าว่าเป็นแปลกๆ บ่ เบิ่งไปเบิ่งมาแล้ว บ่คือศิลปินรับเชิญเว้ย เอ๊ะ หรือข้อยคิดหลายวะ บ่แม่นสิไปอยู่นำอีหลีติพี่น้อง เนาะ ไปฮอดลาวก็เอาพวงมาลัยข้าวตอกดอกไม้ไปไหว้หัวหน้านกพงศกร ไปไหว้หัวหน้านุ ไปไหว้ผู้จัดการใหญ่หมอลำแฟนคลับ .com ซึ่งอนาคตสิไปเป็นผู้บริหารของหมอลำอลังการโชว์ เป็นวงสองของวงเสียงวิหค พี่น้องเอ๋ย แล้วก็ไปไหว้ศิลปินผู้หลักผู้ใหญ่หลายผู้หลายคน เอ๊ะ ถ้าเป็นรับเชิญมันขนาดนั้นเลยเหรอ มันเหมือนกับว่า โอ้ย ก็สงสัย บ่แม่นสิไปสังกัดกับกู่แก้วอีหลีติพี่น้อง ก็ยินดีนำว่าเนาะ น้องอาจสิมักหมอลำวาดขอนแก่น ทำนองขอนแก่นก็ได้พี่น้องเอ๋ย บัดนี้ตอนขึ้นเวทีก็หยอกกับน้องอาอายดีๆ เด้ เว้าหยอกกันนั่นน่ะ ข้อยสิเอาคลิปให้เบิ่งซะบ่ เว้าหยอกกันกับน้องอาอายดีๆ ว่าน้องอาอายนั่นน่ารัก สวย เป็นตาเบิ่ง แต่ว่าให้ไปเฮ็ดดังจักหน่อยแหน่เด้อ มันดังแบบ ว่าซั่น ว่าน้องอาอายดังแบบ น้องอาอายก็สวนกลับแล้วเนาะเฮ้ย ว่าแต่ผู้อื่น เจ้าของน่ะเว้าก็บ่ชัด ว่าซั่นดอก ย่านุก็เว้านำดีๆ โอ้ย ย่านุลาวเป็นคนฉลาดเว้าเนาะ น้องใหญ่คือน้องสิไปเสริมดอกละลูก น้องน้อยอยู่ ให้น้องใหญ่ก่อน ว่าซั่นว่า น้องอาอายว่า อันคอปเตอร์เว้าบ่ชัด โอ้ย อ้ายเขาลิ้นใหญ่ลูก อ้ายเขาลิ้นใหญ่ หยอกกันดีๆ ตอดกันดีๆ พี่น้อง เป็นตาฮักตั๊ว บ่แม่นแต่เทิงเวทีเด้ ข้างล่างก็หยอกกัน ผู้จัดการหมอลำแฟนคลับ .com น่ะ มาถ่ายตอนคอปเตอร์เอาบักทุเรียนมาให้น้องอาอาย น้องอาอายก็ไม่ชอบ ไม่ชอบ มันบ่ชอบว่ากินเอา กินเอา คล้ายๆ กับเป็นการสร้างคอนเทนต์ร่วมกันน่ะพี่น้องเอ๋ย มีคอนเทนต์หลายๆ อย่างร่วมกันเด้ เอ๊ะ เบิ่งไปเบิ่งมานี่ บ่แม่นสิไปใส่นามสกุลเสียง มีก่อนเปิดตัวพร้อม ก่อนเปิดตัวลำขอนแก่นนั่นน่ะ เว้าประมาณว่าสิใส่นามสกุลเสียงวิหคเด้ โอ้ บัดใดอะ ข้อยถึงแล้ว ข้อยถึงแล้ว บ่แม่นถึงบางอ้อบางเขนแล้ว บ่แม่นสิไปเป็นเสียงวิหคอีหลีติ ให้ขออนุญาตสงสัยแหน่เด้อ แต่ก็ต้องติดตามตอนต่อไป เพราะตอนนี้เสียงวิหคจะเปิดวงที่สอง คือวงอลังการโชว์ พี่น้องเอ๋ย วงอลังการโชว์นี่ เขาเจ้ารับบ่แพงเด้ แต่ว่าการันตีความม่วนความมัน บอสนุ บอสนกนี่การันตีความม่วนความมัน เบิ่งตั้งแต่เสียงวิหคแล้วก็แล้ว อลังการโชว์ก็สิบ่ให้น้อยหน้าน้อยตา พะนะว่านะ ก็มาติดตามตอนต่อไปเนาะ ว่าคอปเตอร์สิเป็นคอปเตอร์เสียงวิหคบ่ ตั้งแต่ปีเริ่มต้น สิใส่ชื่อนามวิหค แฟนผู้ฟังหากบ่ลืมพ่อนก ซอยสนับสนุนไว้ หนูว่ามื้อนี้น้องอาอายงามงามเด้ แต่ว่ามีติเตียนอยู่หม่องหนึ่ง ติหยัง ไปเสริมดัง ดังมันแหนบ ว่าแต่คนอื่นน่ะ เจ้าของเว้าให้ชัดแน่ เอามาทันกะแทนหลานเอา อ้ายเว้าชัดแต่จังไหนลิ้นอ้ายมันไงไม่รู้ ลิ้นพี่ พี่จะไปเชิมยินจี้อยู่ บ่ต้องไปเสริม ตัดออกเลย คันอ้ายตัดลิ้นออกอ้ายก็แบะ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 ตัว แม่ ใช่แล้วนะ อิหยัง จากเสียงเกิงคนเก่ามาเว้าสู่ฟัง สวัสดีครับ